అందరికీ నమస్కారం. ఇవాళ ఈ వీడియోలో నేను మీకు సామ్సంగ్ AI EcoBubble వాషింగ్ మిషన్ గురించి చెప్పబోతున్నాను. ఒకప్పుడు బట్టలు ఉతకడం అంటే మన ఊరి చివర చెరువులు ఉండేవి. ఆ చెరువుల దగ్గరికి వెళ్ళి అక్కడ బట్టలు ఉతుక్కొని పక్కనున్న బండకేసి బాది అక్కడే జాడించి ఆరబెట్టుకునే ఆ స్టేజ్ నుంచి ఇప్పుడు జస్ట్ ఒక చిన్న బటన్ క్లిక్ సహాయంతో బట్టలు ఉతికే స్టేజ్కి వచ్చేసాము. టెక్నాలజీ అంత డెవలప్ అయింది. ఆ మారుతున్న టెక్నాలజీకి అనుగుణంగా మనం కూడా అప్డేట్ అవుతూ దాన్ని ప్రాపర్గా యూటిలైజ్ చేసుకుంటూ మన శ్రమని, మన శక్తిని, మన సమయాన్ని మనము ఆదా చేసుకోవచ్చు. ఎవరైతే కొత్తగా వాషింగ్ మిషన్ తీసుకోవాలనుకుంటున్నారో లేదా ఆల్రెడీ ఉన్న వాషింగ్ మిషన్ పాతదాన్ని తీసేసి కొత్తది తీసుకోవాలనుకుంటున్నా కూడా అలాంటి వాళ్ళకి ఈ వీడియో తప్పకుండా ఉపయోగపడుతుంది. ఫస్ట్ ఇప్పుడు దీన్ని క్విక్ అన్బాక్సింగ్ చూద్దాం. ఇప్పుడు దీంట్లో ఉన్న మెయిన్ ఫీచర్స్ నేను మీకు బ్రీఫ్గా చెప్తాను. దీంట్లో EcoBubble టెక్నాలజీ ఉంది, ఇంకా ఇంటెలిజెంట్ వాషింగ్ ఉంది, అంటే ఆర్టిఫిషియల్ ఇంటెలిజెన్స్తో పనిచేస్తుంది అనమాట. హైజీనిక్ క్లీనింగ్ ఉంది, అలాగే ఇంటెన్సివ్ క్లీనింగ్ విత్ బబుల్ సోక్ ఆప్షన్ ఉంది, ఇంకా దీంట్లో డిజిటల్ ఇన్వర్టర్ టెక్నాలజీ కూడా ఉంది. ఇప్పుడు ఇది ఎలా పనిచేస్తుంది ఏంటంటే నేను మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. మనం ఏ ప్రోగ్రామ్ సెలెక్ట్ చేసుకున్నాం ఆ ప్రోగ్రామ్ పేరు చూపిస్తుంది, అలాగే అది ఎందుకు ఉపయోగపడుతుందో కూడా ఫస్ట్ ఒక 2 సెకండ్స్ పాటు చూపించి తర్వాత వెంటనే టైం చూపిస్తుంది అనమాట. తర్వాత ఇక్కడ మనకి వాటర్ టెంపరేచర్ 40 degrees అని చూపిస్తుంది, అలాగే ఈ కాటన్ అనే దాంట్లో 2 రిన్స్ సైకిల్స్ ఉంటాయని చూపిస్తుంది, ఇంకా స్పిన్ స్పీడ్ వచ్చేసి 1400 RPM అని చూపిస్తుంది. మనము ఇక్కడున్న ఈ వాటర్ టెంపరేచర్ కానీ నెంబర్ ఆఫ్ రిన్స్ సైకిల్స్ని కానీ ఈ స్పిన్ స్పీడ్ని కానీ మనకు నచ్చినట్టు మనము చేంజ్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఇక్కడ డిఫాల్ట్గా 40 ఉంది కాటన్లో, కావాలంటే నేను దీన్ని +60కి కోల్డ్ వాటర్ CO అంటే ఇలా మనకు కావాల్సినట్టు మార్చుకోవచ్చు. అండ్ నెంబర్ ఆఫ్ రిన్స్ సైకిల్స్ కూడా మనం చేంజ్ చేసుకోవచ్చు, ఇలా మార్చుకోవచ్చు. స్పిన్ స్పీడ్ కూడా మార్చుకోవచ్చు. డ్రైన్ అండ్ నో స్పిన్ అంటే వాటర్ని డ్రైన్ చేసేస్తుంది కానీ స్పిన్ చేయకుండా అలా వదిలేస్తుంది అనమాట. మనం తీసి బయట ఆరేసుకోవాలి. అట్లా మనకు నచ్చినట్టుగా మనము అలా ప్రతి ప్రోగ్రామ్ని మనం నచ్చినట్టుగా ఇక్కడ ఉన్న సెట్టింగ్స్ని చేంజ్ చేసుకోవచ్చు. మొత్తం 22 ప్రోగ్రామ్స్ ఉంటాయి. ఫస్ట్ ఇది కాటన్, ఇది క్విక్ వాష్, తర్వాత సూపర్ స్పీడ్ ఆప్షన్ ఉంటుంది. ఈ సూపర్ స్పీడ్ ఆప్షన్ అనేది మనకి ఏంటంటే రెగ్యులర్ యూసేజ్కి ఉపయోగపడుతుంది అనమాట. ఇంట్లో ఆఫీస్కి వెళ్ళినప్పుడు వేసుకెళ్ళే ఫార్మల్ డ్రెస్సెస్ ఉంటాయి, అలానే యూనిఫామ్స్ ఉంటాయి, ఇంట్లో వేసుకునే నైట్ వేర్ ఉంటుంది కదా, ఇవన్నీ ప్రతిరోజు కామన్గా వస్తూ ఉంటాయి. సో వీటన్నిటిని కలిపి మనం ఉతుకుతూ ఉంటాం రోజు. అలాంటప్పుడు మనకి ఇది సూపర్ స్పీడ్ ఆప్షన్ యూజ్ అవుతుంది. సో 59 minutesలో వాష్ సైకిల్ అయిపోతుంది. ఎందుకు స్పీడ్గా అయిపోతుంది అంటే దీంట్లో మనకి EcoBubble టెక్నాలజీ ఉండటం వల్ల ఫాస్ట్గా మురికిపోతుంది, అదొకటి. మనకి పైనుంచి వాటర్ని స్పీడ్గా స్ప్రే చేయటం వల్ల ఆ రిన్సింగ్ టైం అనేది తగ్గిపోతుంది అనమాట. అందువల్ల ఈ వాష్ సైకిల్ అనేది చాలా ఫాస్ట్గా అయిపోతుంది సూపర్ స్పీడ్లో. ఇందాక వీడియో బిగినింగ్లో నేను దీని మెయిన్ ఫీచర్స్ చెప్పేటప్పుడు దీంట్లో EcoBubble టెక్నాలజీ ఉందని చెప్పాను కదా. ఆ EcoBubble టెక్నాలజీ అంటే ఏంటంటే ఈ వాషింగ్ మిషన్లో ఒక సపరేట్ మోటార్ ఉంటుంది. ఇప్పుడు మనం దీంట్లో డిటర్జెంట్ వేస్తాం కదా, దాన్ని ఆ మోటార్ తీసేసుకొని బబుల్స్ జనరేట్ చేస్తుంది. మనకి ఎప్పుడైతే ఈ వాషింగ్ మిషన్ స్టార్ట్ చేసిన తర్వాత ఆ డ్రమ్ తిరుగుతూ ఉంటుంది కదా, డ్రమ్కి చిన్న చిన్న హోల్స్ లాగా ఉంటాయి. ఆ హోల్స్లోంచి బబుల్స్ బయటకు వచ్చి మనం లోపల వేసిన ఫ్యాబ్రిక్లోకి పెనట్రేట్ అయిపోయి డర్ట్ని క్విక్గా రిమూవ్ చేసేస్తుంది. అట్ ద సేమ్ టైం మనకి కలర్ అండ్ టెక్స్చర్ కూడా పోకుండా నీట్గా వాష్ చేస్తుంది. అదే EcoBubble టెక్నాలజీ. తర్వాత సూపర్ ఈకో వాష్, ఈ కాటన్, సింథటిక్స్ అని ఉంది, డెలికేట్స్, బాగా డెలికేట్వి ఫ్యాబ్రిక్ ఉంటే దీంట్లో వేసేయచ్చు, లైక్ లాంజరీ అలాంటివన్నీ దీంట్లో వేసుకోవచ్చు. టవల్స్, ఓన్లీ టవల్స్ అయితే ఇది యూజ్ చేయాలి. బెడ్డింగ్ అంటే బెడ్షీట్స్, బెడ్ లినెన్, ఇంకా బెడ్ స్ప్రెడ్స్ ఉంటాయి కదా, బ్లాంకెట్స్, అలాంటివన్నీ దీంట్లో వేసుకోవచ్చు. ఇంకా షర్ట్స్, ఓన్లీ షర్ట్స్ ఉన్నాయనుకోండి ఈ ఆప్షన్ యూజ్ చేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి ఇది హైజీన్ స్టీమ్.
ఈ హైజీనిక్ క్లీనింగ్ ఆప్షన్లో మనకి దీన్ని స్టీమ్తో క్లీన్ చేస్తుంది. మనం ఈ ఆప్షన్ సెలెక్ట్ చేసుకున్నప్పుడు ఈ వాష్ సైకిల్ రన్ అయ్యే ఆ మధ్యలో మనకి డ్రమ్ అడుగు భాగం నుంచి మనకి స్టీమ్ రిలీజ్ అవుతుంది అనమాట. సో ఆ స్టీమ్ వేడికి మనకి ఆ క్లోత్స్లో ఉన్న మురికి మొత్తం క్విక్గా క్లీన్ అయిపోతుంది. అట్ ద సేమ్ టైం మనకి దాంట్లో మన క్లోత్స్లో ఏదైనా బ్యాక్టీరియా కానీ అలర్జెన్స్ కానీ ఉంటే కూడా వాటిని తీసేస్తుంది, చంపేస్తుంది అనమాట. మనం ఏదైనా పబ్లిక్ ప్లేసెస్కి వెళ్ళినప్పుడు లైక్ షాపింగ్ మాల్స్కి కానీ ఏదైనా బాగా పొల్యూటెడ్ ఏరియాకి వెళ్ళి వచ్చినప్పుడు కూడా మన బాడీ మీద బ్యాక్టీరియా ఇంకా అలర్జెన్స్ ఉండే ఛాన్స్ చాలా ఎక్కువగా ఉంటుంది. అలాంటప్పుడు మనం ఈ హైజీన్ స్టీమ్ ఆప్షన్ యూజ్ చేసామనుకోండి, ఈ బట్టల మీద ఉన్న మురికిపోవటమే కాకుండా బ్యాక్టీరియా అలర్జెన్స్ లాంటి వాటిని కూడా తీసేస్తుంది. ఇంకా ఓన్లీ ఉలెన్ క్లోత్స్ ఉంటే ఇది వేసుకోవచ్చు. అవుట్డోర్ యాక్టివ్ వేర్ అంటే స్పోర్ట్స్ వేర్ అనమాట. కలర్స్, జీన్స్, బేబీ కేర్ ఉంది. ఇక్కడ ఉన్న అన్ని ప్రోగ్రామ్స్ల కల్లా హైయెస్ట్ వాటర్ టెంపరేచర్ ఉండేది దీంట్లోనే అనమాట. డిఫాల్ట్గా 90 degrees ఉంటుంది. అలాగే దీంట్లో నెంబర్ ఆఫ్ రిన్స్ సైకిల్స్ కూడా ఎక్కువగా ఉంటాయి. ఎందుకంటే డిటర్జెంట్ అనేది కొంచెం కూడా క్లోత్స్లో మిగలకుండా నీట్గా 4 times రిన్స్ చేస్తుంది అనమాట. సైలెంట్ వాష్ అంటే ఎక్కువగా నాయిస్ రాకుండా, వైబ్రేషన్ ఎక్కువ లేకుండా, డిస్టర్బ్ అవ్వకుండా దీన్ని యూజ్ చేసుకోవచ్చు. క్లౌడీ డే, బయట వెదర్ క్లౌడీగా ఉన్నప్పుడు ఈ ఆప్షన్ యూజ్ చేసుకోవచ్చు. రిన్స్ అండ్ స్పిన్, మనం బయట విడిగా ఉతుక్కొని దీంట్లో వేయాలంటే ఇది ఆప్షన్ యూజ్ చేసుకోవచ్చు. డ్రైన్ అండ్ స్పిన్ అంటే జస్ట్ వాటర్ డ్రైన్ అవుట్ చేసేసి స్పిన్ చేస్తుంది, ఇది యూజ్ చేసుకోవచ్చు. మనం డ్రమ్ క్లీన్ చేసుకోవాలనుకున్నప్పుడు ఈ ఆప్షన్ యూజ్ చేయాలి. మళ్ళీ కాటన్కి వచ్చేసింది. మొత్తం 22 ప్రోగ్రామ్స్ ఉన్నాయి. ఫర్ ఎగ్జాంపుల్ కాటన్ సెలెక్ట్ చేసుకున్నాను అనుకోండి, కాటన్కి నేను అడిషనల్ ఫంక్షన్ యాడ్ చేసుకోవాలనుకుంటే ఇక్కడ ఉన్న ఈ ఐకాన్ని ప్రెస్ చేయాలి. ఇక్కడ అడిషనల్ ఫంక్షన్స్లో ప్రీ వాష్ ఉంది. మనం ఏదైనా ఒక ప్రోగ్రామ్ సెలెక్ట్ చేసుకున్న తర్వాత దాని మెయిన్ వాష్ స్టార్ట్ అవ్వకముందు కొంచెం ప్రిలిమినరీ వాష్ చేయాలి అనుకుంటే ఈ ప్రీ వాష్ అడిషనల్ ఫంక్షన్ యాడ్ చేసుకోవచ్చు. అయితే ఈ ప్రీ వాష్ కనుక సెలెక్ట్ చేసుకుంటే మనము డిటర్జెంట్ డిస్పెన్సర్లో రైట్ సైడ్ ఉన్న కంపార్ట్మెంట్లో కొంచెం ఒక 10 ml అంతా డిటర్జెంట్ వేయాలి, అది మర్చిపోకూడదు. బట్టలు బాగా మురిగ్గా ఉంటే మనము ఈ ఇంటెన్సివ్ సైకిల్ ఆప్షన్ సెలెక్ట్ చేసుకోవాలి. అలాగే బట్టల మీద స్టబ్బర్న్ స్టెయిన్స్ లాంటివి ఉంటే ఈ బబుల్ సోక్ ఆప్షన్ సెలెక్ట్ చేసుకోవాలి. ఇది సెలెక్ట్ చేసుకుంటే మనం వాషర్ ఆన్ చేయగానే ఒక 30 minutes పాటు బబుల్స్లో మన బట్టలని సోక్ చేసి తర్వాత మెయిన్ వాష్ చేస్తుంది. మై సైకిల్స్ ఏమో మన పర్సనలైజ్డ్ వాష్ సైకిల్స్, అంటే మన ఫేవరెట్ వాష్ సైకిల్స్ ఏమైనా ఉంటే అవి యాడ్ చేసుకోవడానికి యూజ్ అవుతుంది. ఇంకా ఇదేమో మనకి డిలేండ్, మనకి బట్టలు ఏ టైంకి వాష్ అయిపోయి రెడీగా ఉండాలో ఆ టైంకి మనం టైమర్ సెట్ చేసి పెట్టుకోవచ్చు. నెక్స్ట్ ఇది చైల్డ్ లాక్. నెక్స్ట్ సిస్టమ్ ఫంక్షన్స్ని యాడ్ చేసుకోవాలనుకుంటే ఇదే ఐకాన్ని 3 seconds పాటు హోల్డ్ చేసి ఉంచాలి. ఇదేమో ఏఐ ప్యాటర్న్, ఇది ఆన్లో ఉంటే మనకి మనం ఫ్రీక్వెంట్గా యూజ్ చేస్తున్న వాష్ సైకిల్స్ ఇంకా వాటికి సంబంధించి మనం మార్చుకున్న కస్టమైజ్డ్ సెట్టింగ్స్ని అది గుర్తుపెట్టుకొని మనం నెక్స్ట్ టైం వాషర్ ఆన్ చేసినప్పుడు మనకి అది డిస్ప్లే చేస్తుంది అనమాట. అంటే మొత్తం వాష్ సైకిల్ అయిపోయిన తర్వాత మనకి సౌండ్ రావాలంటే ఇది ఆన్ చేసుకోవాలి. తర్వాత ఈ క్యాలిబ్రేషన్ ఆప్షన్ ఎందుకంటే మనకి ఒకసారి మనం క్యాలిబ్రేషన్ చేస్తే ఆ డ్రమ్ అనేది యాక్యురేట్ వెయిట్ డిటెక్షన్ చేసుకుంటుంది అనమాట. తర్వాత మనం దాన్ని ఆపరేట్ చేసినప్పుడు డ్రమ్ అనేది జర్క్ ఇచ్చినట్టు కదలకుండా స్మూత్గా రన్ అవుతుంది. క్యాలిబ్రేషన్ తర్వాత నెక్స్ట్ వైఫై ఎనేబుల్ చేసుకోవాలంటే ఇక్కడ ఇది. నెక్స్ట్ లాంగ్వేజ్, మనకు కావాల్సిన లాంగ్వేజ్ సెలెక్ట్ చేసుకోవాలనుకుంటే నేను ఇంగ్లీష్ సెలెక్ట్ చేసుకొని ఇట్లా ఓకే ప్రెస్ చేస్తే ఇంగ్లీష్లో ఉండిపోతుంది. మనం ఫ్యాక్టరీ రీసెట్ యూజ్ చేస్తే మనం కొత్తగా కొనుక్కొచ్చినప్పుడు ఏ సెట్టింగ్స్లో ఉందో వాషర్ ఆ సెట్టింగ్స్కి మారిపోతుంది. దీంట్లో ఉన్న ఇంకొక మెయిన్ ఫీచర్ ఏంటంటే ఇంటెలిజెంట్ వాషింగ్. అంటే ఇది పవర్ఫుల్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ కంట్రోల్తో పనిచేస్తుంది అనమాట. అంటే మనం వాటర్ స్టార్ట్ చేసి కొన్ని వాష్ సైకిల్స్ అయిపోయిన తర్వాత అది ఆటోమేటిక్గా మన వాషింగ్ హ్యాబిట్స్ని బట్టి అర్థం చేసుకొని మనకు సజెస్ట్ చేస్తూ ఉంటుంది అనమాట. మనకి ఒక స్మార్ట్ థింగ్స్ అని ఒక యాప్ ఉంటుంది. యాప్ని మన మొబైల్లో డౌన్లోడ్ చేసేసుకొని దాన్ని మనం ఈ వాషింగ్ మెషిన్కి కనెక్ట్ చేసుకుంటే మనకి అది సజెషన్ ఇస్తూ ఉంటుంది అనమాట. మనం ఎప్పుడు ఏ వాష్ సైకిల్ అయితే మనకి సూటబుల్గా ఉంటుంది అనేది అదే ఆటోమేటిక్గా సజెషన్స్ ఇస్తూ ఉంటుంది, టైమ్లీ మెసేజెస్ ఇస్తూ ఉంటుంది మనకి. అలాగే మనము వాష్ సైకిల్స్ ప్లాన్ చేసుకోవచ్చు, ట్రబుల్ షూటింగ్ కూడా మనం సొంతగా చేసుకోవచ్చు అనమాట. వన్స్ మనం మన మొబైల్లో స్మార్ట్ థింగ్స్ యాప్ ఇన్స్టాల్ చేసుకున్న తర్వాత ఇలా ఉంటుంది అది యాప్. మనకి మన మొబైల్ ద్వారా మనం రిమోట్గా వాషర్ని ఆపరేట్ చేసుకోవాలనుకుంటే ఇక్కడ స్మార్ట్ థింగ్ ఐకాన్ ఉంది కదా, దాన్ని ప్రెస్ చేస్తే అది రిమోట్గా కూడా ఆపరేట్ చేసుకోవచ్చు. రిమోట్ యాక్సెస్ అవైలబుల్ అని చూపించింది. ఇప్పుడు ఇక్కడ చూడండి ఇలా కనిపిస్తుంది. ఇక్కడ ట్యాప్ చేస్తే మనకు దీంట్లో ఉన్న వాష్ సైకిల్స్ అన్ని చూపిస్తుంది. మనకు నచ్చిన వాష్ సైకిల్ని సెలెక్ట్ చేసుకొని, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను సింథటిక్స్ అనే వాష్ సైకిల్ సెలెక్ట్ చేసుకున్నాను అనుకోండి, అనేసి స్టార్ట్ అన్నాను అనుకోండి, ఆటోమేటిక్గా సింథటిక్కి మారిపోతుంది. పాజ్ చేసుకోవచ్చు.
పాజ్ చేసుకున్న తర్వాత కావాలంటే రెజ్యూమ్ చేసుకోవచ్చు, లేదా ఆ ప్రోగ్రామ్ వాష్ సైకిల్ని మనము క్యాన్సిల్ చేసేసుకోవచ్చు. ఇలా మనకు నచ్చిన ప్రోగ్రామ్ని దీని ద్వారా సెలెక్ట్ చేసుకోవచ్చు. వాషింగ్ మిషన్లో ఎలా అయితే మనకు నచ్చిన సెట్టింగ్స్ చేంజ్ చేసుకుంటామో, అలాగే ఈ మొబైల్ యాప్లో కూడా మనకు నచ్చినట్టుగా వాటర్ టెంపరేచర్, నెంబర్ ఆఫ్ రిన్స్ సైకిల్స్, అలాగే స్పిన్ స్పీడ్, ఈ 3 మనము సెట్ చేసుకోవచ్చు. మనకు నచ్చిన వాష్ సైకిల్స్కి మనం కస్టమైజ్డ్ సెట్టింగ్స్ మార్చుకొని వాటిని రిపీటెడ్గా యూజ్ చేయాలనుకుంటే ఈ మై ఫేవరెట్లో సేవ్ చేసుకొని ఎప్పుడు కావాలంటే అప్పుడు మళ్ళీ యూజ్ చేసుకోవచ్చు. ఈ స్టే కనెక్ట్ ఆప్షన్ ఎనేబుల్ చేసి ఉంచిన మనం వేరే ఎక్కడైనా ఉన్నా కూడా ఇంట్లో వాషింగ్ మిషన్ నడిచేటప్పుడు అక్కడ ఏం జరుగుతుంది ఏంటి అనేది మనకి టైమ్లీ ఇన్ఫర్మేషన్ మన మొబైల్కి పంపిస్తుంది. దీంట్లో లాండ్రీ ప్లానర్ ఆప్షన్ కూడా ఉంటుంది. మనకు కావాల్సిన టైంకి మనము సెట్ చేసుకోవచ్చు. అలాగే మనకి లాండ్రీ రెసిపీని ఒక ఆప్షన్ ఉంటుంది. ఇన్ని రకాల ఆప్షన్స్లో మనకి ఏది సెలెక్ట్ చేసుకోవాలో తెలియలేదు అనుకోండి, జస్ట్ ఈ లాండ్రీ రెసిపీ ఆప్షన్ యూజ్ చేస్తే సరిపోతుంది. మన వాషర్లో ఓన్లీ షర్ట్స్ వేసామనుకోండి, ఆ షర్ట్స్ డార్క్ కలరా లైటా అలాంటిది సెలెక్ట్ చేసుకోవచ్చు. అలాగే అవి చాలా మురిగ్గా ఉన్నాయా లైట్గా మురిగ్గా ఉన్నాయా చూసుకొని అది సెలెక్ట్ చేసేసుకొని గెట్ రెసిపీ అంటే దానికి సూటబుల్ వాష్ సైకిల్ని అది ఆటోమేటిక్గా చూపిస్తుంది. మనం జస్ట్ స్టార్ట్ అంటే సరిపోతుంది. తర్వాత మన వాషింగ్ మిషన్ మనకి చాలా ఇయర్స్ పాటు మంచిగా పనిచేయాలి, ఎఫిషియెంట్గా పనిచేయాలంటే 3 ఇంపార్టెంట్ థింగ్స్ ఉంటాయి. ఫస్ట్ మనకి ప్రాపర్ ఇన్స్టలేషన్ అనేది చాలా ఇంపార్టెంట్. ప్రాపర్ యూసేజ్ అండ్ మెయింటెనెన్స్ కూడా చాలా ఇంపార్టెంట్. ఏదైనా ప్రాబ్లం వచ్చినప్పుడు ప్రాపర్గా ట్రబుల్ షూట్ చేసుకోవడం కూడా చాలా ఇంపార్టెంట్. మనకి ఈ వాషింగ్ మిషన్లో డమ్ తిరగడానికి ఒక మోటార్ ఉంటుంది, అలాగే వాటర్ హీటర్ ఉంటుంది, ఇంకా ఎకోబబుల్ మోటార్ కూడా ఉంటుంది. ఇలా ఇవన్నీ ఉంటాయి కాబట్టి మనము దీనికి కంపల్సరీగా 15 amps పవర్ సాకెట్ యూజ్ చేయాలి. ఎక్స్టెన్షన్ బాక్స్ యూజ్ చేయకూడదు. అలాగే మనము పవర్ సాకెట్లో ఫస్ట్ దీన్ని ప్లగిన్ చేసే ముందే దానికి అర్థింగ్ ఉందో లేదో చూసుకోవాలి. అలాగనే అది సర్క్యూట్ బ్రేకర్కి కనెక్ట్ అయ్యి ఉందో లేదో కూడా చూసుకోవాలి. వాషింగ్ మిషన్ యూజ్ చేసేటప్పుడు చాలామందికి కామన్గా వచ్చే ప్రాబ్లం ఏంటి అంటే, మా వాషింగ్ మిషన్లో మేము బట్టలు మంచిగానే వేస్తున్నాం కానీ అది సరిగ్గా ఉతకట్లేదు, మురికిపోవట్లేదు, ప్లస్ వైట్ స్టెయిన్స్ ఉంటున్నాయని చెప్తూ ఉంటారు. మనం వాషింగ్ మిషన్లో బట్టలనే తప్పుగా లోడ్ చేయడం వల్ల ఈ ప్రాబ్లం వస్తుంది అనమాట. డ్రమ్ ఉందనుకోండి, ఆ డ్రమ్లో ఎంత కుదిరితే అంత కొంచెం కూడా గ్యాప్ లేకుండా మనం బట్టలు వేసి కుక్కేస్తాం. ఆ బట్టలు కూడా ప్రాపర్గా తిరగమన్నమాట డ్రమ్లో. దానివల్ల మనకి ఆ వైట్ స్టెయిన్స్ రావటం కానీ పోకపోవటం కానీ జరుగుతుంది అనమాట. డ్రమ్లో 3/4 వంతు మాత్రమే మనం బట్టల్ని ఫిల్ చేసి మిగిలిన 1/4 ఖాళీ ఉంచాలి. మనం వేసిన డిటర్జెంట్ అనేది వాటర్లో ప్రాపర్గా డిజాల్వ్ అవుతుంది, నీట్గా మురికిపోయేలాగా చేస్తుంది. అలాగే మనకి బట్టలు తిరగడానికి కూడా ప్రాపర్ స్పేస్ ఉంటుంది అనమాట. మనం ఒక ప్రోగ్రామ్ వాష్ సైకిల్ సెలెక్ట్ చేసుకున్నప్పుడు అది దాంట్లో ఉన్న టైం కన్నా ఇంకెక్కువ టైం తీసుకుంటుందని కూడా చాలామందికి చెప్తూ ఉంటారు. అంటే ఫర్ ఎగ్జాంపుల్ ఆ వాష్ సైకిల్ వచ్చేసి 1 hour అనుకోండి, అది 2 hours పాటు ఆ వాష్ సైకిల్ రన్ అవుతూ ఉంటుంది అనమాట. దీనికి మెయిన్గా 2 reasons ఉంటాయి. ఒకటి ఏంటంటే మనకి వెనక ఇన్లెట్ పైప్ ఉంటుంది. మనకి వాటర్ ట్యాంక్లో నుంచి పైనుంచి వాటర్ వస్తుంది కదా, దాంట్లో ఏదైనా డస్ట్ లాంటివి ఉంటే ఆ డస్ట్ మొత్తం అక్కడ అక్యూములేట్ అయిపోతూ ఉంటుంది. సో దానివల్ల మనకి వాటర్ చాలా స్లోగా లోపలికి రావటం వల్ల ఆ వాటర్ నిండడానికి చాలా టైం ఎక్కువ తీసుకుంటుంది. అంటే మెయిన్ వాష్ అప్పుడు వాటర్ తీసుకుంటుంది, రిన్స్ చేసేటప్పుడు కూడా మనకి వాటర్ తీసుకుంటుంది. ఈ 3 సార్లు మనకి ఆ వాటర్ ఫిల్లింగ్ చాలా ఎక్కువ టైం తీసుకోవడం వల్ల వాష్ సైకిల్ టైం కూడా పెరిగిపోతుంది అనమాట. సో ఎవ్రీ 15 daysకి ఒకసారి మనం ఆ వెనకున్న ఇన్లెట్ పైప్ని ఓపెన్ చేసి అక్కడ ఒక చిన్న మెష్ లాంటిది ఉంటుంది, దాన్ని నీట్గా క్లీన్ చేసి పెట్టేస్తే మనకు వాటర్ అనేది త్వరగా ఫిల్ అయిపోయి వాష్ సైకిల్ కరెక్ట్గా ప్రాపర్ ఇన్ టైంలో అయిపోతుంది అనమాట. వాష్ సైకిల్గా లేట్ అవడానికి ఇంకొక సెకండ్ రీజన్ ఏంటంటే వాటర్ ప్రెషర్ సరిగ్గా లేకపోవటం. మెయిన్గా టాప్ ఫ్లోర్స్లో ఉండే వాళ్ళకి ఈ ప్రాబ్లం ఉంటుంది. ఎవరికైతే వాటర్ ప్రెషర్ 50 kPa కన్నా తక్కువ ఉంటుందో వాళ్ళకి ఆ డ్రమ్ లేట్గా ఫిల్ అయిపోయి ఆ వాష్ సైకిల్ అనేది డిలే అయిపోతూ ఉంటుంది అనమాట. సో మనము అది ఏదైనా మరి బూస్టర్ పంప్ లాంటిది ఏర్పాటు చేసుకొని మనకు ఆ వాటర్ ప్రెషర్ సరిగ్గా ఉండేలాగా కూడా చూసుకోవాలి. ప్రతి 40 cyclesకి ఒకసారి తప్పకుండా డ్రమ్ క్లీనింగ్ చేసుకోవాలి. మనకి ఈ వాషింగ్ మిషన్లో అయితే మనకి 40 వాష్ సైకిల్స్ అయిపోగానే ఆటోమేటిక్గా మనకి రిమైండర్ ఇస్తుంది అనమాట. సో అలా రిమైండర్ వచ్చినప్పుడు దాన్ని ఇగ్నోర్ చేయకుండా తప్పకుండా మనము డ్రమ్ క్లీన్ చేసుకోవాలి. మనకి మార్కెట్లో చాలా రకాల క్లీనింగ్ ఏజెంట్స్ దొరుకుతూ ఉంటాయి, అలాంటి వాటిని ఏమీ యూజ్ చేయకూడదు. అలానే ఇన్స్ట్రక్షన్ మాన్యువల్లో రాసుంది. నెక్స్ట్ ఇంకా దీని వారంటీ విషయానికి వస్తే ఎకోబబుల్కి సపరేట్గా 10 years వారంటీ ఉంది, మోటార్కి సపరేట్గా 10 years, మొత్తం మెషిన్కి 3 years వారంటీ ఉంది. దీంట్లో ఉండే డిజిటల్ ఇన్వర్టర్ టెక్నాలజీలో స్ట్రాంగ్ మ్యాగ్నెట్స్ యూజ్ చేయడం వల్ల మనకి పర్ఫార్మెన్స్ అనేది క్వైట్గా ఉంటుంది, అలానే పవర్ఫుల్గా కూడా ఉంటుంది. ఇంకా బ్రష్లెస్ మోటార్ యూజ్ చేయడం వల్ల మనకి పవర్ కన్జంప్షన్ అనేది తక్కువగా ఉంటుంది. అలాగే ఇది చాలా సంవత్సరాలు పనిచేస్తుంది, అంటే వెరీ లాంగ్ డ్యూరబిలిటీ ఉంటుంది అనమాట. ఈ వాషింగ్ మిషన్ మోడల్ ఇంకొకసారి చెప్తాను నేను. ఇది సామ్సంగ్ AI ఎకోబబుల్ వాషింగ్ మిషన్ 9 kgs మోడల్. ఇది ఒకవేళ మీరు ఇది తీసుకోవాలనుకుంటే దీని లింక్ నేను మీకు కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తున్నాను, చూడండి. నా ఈ వీడియో మీకు తప్పకుండా ఉపయోగపడుతుంది అనుకుంటున్నాను. నా తర్వాత వీడియోలో మళ్ళీ కలుద్దాము. బాయ్.